뭘 먹어야 되나 고민하다가 비엔나 소세지를 발견했어요. 원래 칼집은 안 내도 되는데 그래도 예쁘게 만들어 볼게요. 소세지가 하나, 둘, 셋, 넷 몇 개인지 모르겠는데 이 정도면 금방 하겠죠? 이제 집에 있는 채소를 손질할 건데 없으면 사실 이 채소들은 안 하고 소세지만 볶아줘도 됩니다. 저는 양파랑 당근 썰어줄 거예요. 당근이 몸에 좋다고 들었는데 소세지 좀 하시는데 이참에 당근 먹고 건강까지 챙기면 완전 꿀이잖아요. 이제 기름 두른 팬에 소세지, 야채 전부 다 넣어요. 저는 색감을 위해 풋고추도 잘라서 넣어줄게요. 이것만 해도 맛있겠지만 케찹 한 스푼 반, 올리고당 한 스푼, 간장 반 스푼, 다진 마늘 한 스푼 넣어줬어요. 이제 계속 볶아주면 벌써 완성인데 와, 어릴 때 엄마가 이런 반찬 해주실 때면 너무 좋아했거든요. 근데 이 소세지 볶음 어린 시절 맛있게 먹었던 딱 그 맛이네요. 그립다.